జాతీయవాద జర్నలిజానికి అసలైన వేదిక నేషనలిస్ట్ హబ్ ని సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ పై క్లిక్ చేయండి. మన భారతదేశానికి సంబంధించి పాజిటివ్ వార్తల్లో రక్షణ శాఖకు సంబంధించినటువంటి వార్తలు చాలా కీలకమైనవి కనబడుతున్నాయి. అందులోనూ ఇండియన్ నేవీ చీఫ్ అడ్మిరల్ హరికుమార్ స్టెల్త్ ఫ్రిగేడ్ మహేంద్రగిరికి సంబంధించి స్టెల్త్ ఫ్రిగేడ్ లాంచింగ్ సెరమనీలో రిపోర్టర్స్తో మాట్లాడుతూ ఒక వ్యాఖ్య చేశారు. ఇప్పుడు నేను చదువుతున్నాను అది. వీఆర్ వర్కింగ్ ఫర్ ఏ థర్డ్ ఎయిర్క్రాఫ్ట్ క్యారియర్ విచ్ విల్ బి ఎ రిపీట్ ఆఫ్ ద INS విక్రాంత్. సో ఇప్పటికే ఎయిర్క్రాఫ్ట్ క్యారియర్స్ గురించి మీరు గతంలో చాలాసార్లు ఎక్స్ప్లెయిన్ చేశారు. ఈవెన్ నేషనల్ రౌండప్లో కూడా మేము సురేష్ కొచాటిల్ గారితో నేను డిస్కస్ చేశాను అండ్ మీరు కూడా చాలాసార్లు ఎక్స్ప్లెయిన్ చేశారు INS విక్రాంత్ గురించి, INS విక్రమాదిత్య గురించి. అండ్ INS విక్రాంత్ పూర్తి దేశీయ పరిజ్ఞానంతో వచ్చినటువంటి ఎయిర్క్రాఫ్ట్ క్యారియర్. ఇప్పుడు అదే బాటలో మళ్ళీ ఇంకొక స్వదేశీ పరిజ్ఞానంతో రూపుదిద్దుకోబోతున్న ఎయిర్క్రాఫ్ట్ క్యారియర్ అతి త్వరలో తీసుకురాబోతున్నాము అన్నట్టుగా ఆయన వ్యాఖ్యానించడం జరిగింది. సో ఇది నిజంగా గొప్ప సంకేతము. అండ్ డెఫినెట్లీ మనకు ఖచ్చితంగా 3 ఎయిర్క్రాఫ్ట్ క్యారియర్స్ కావాలి అని మీరు గతంలో కూడా 1-2 సార్లు చెప్పారు. సో మనం ఆ దిశగా మన అడుగులు పడుతున్నాయి. ఇది ఒక బిగ్ అనౌన్స్మెంట్గానే దీన్ని చూడాలనిపిస్తుంది. కొంచెం దీని గురించి విశ్లేషిస్తారా? తప్పకుండా. మనకు కొచ్చిన్ షిప్ యార్డ్ లో మన IAC ఇండిజినస్ ఎయిర్క్రాఫ్ట్ క్యారియర్, దాని పేరు మన INS విక్రాంత్ అని పేరు పెట్టారు. దాన్ని మన కొచ్చిన్ షిప్ యార్డ్ లో మనం తయారు చేసుకోగలిగాము. ఆల్మోస్ట్ మెజారిటీ ఒక 70-80% దాకా భారతదేశంలోనే మనం మొత్తం మెటీరియల్ ప్రొక్యూర్ చేసుకున్నాము. సరే, కొన్ని కాంపోనెంట్స్ మనకు ఎలా ఇంపోర్ట్ చేసుకోక తప్పదు, ఎందుకంటే ప్రపంచవ్యాప్తంగా మనకు ఒక విధమైనటువంటి సప్లై చైన్ లాజిస్టిక్స్ ఉన్నాయి కాబట్టి కొన్ని మనం ఇంపోర్ట్ చేసుకున్నాం. కానీ మేజర్లీ మనమే టెక్నాలజీ, దాని డిజైనింగ్ దగ్గర నుంచి, దాని టెస్టింగ్ దగ్గర నుంచి, దానికి ఇన్స్టలేషన్, దాని కమిషనింగ్ అంతా కూడా మనమే చేసుకున్నాం మనము. కాబట్టి మనకు అటువంటి అనుభవం ఉన్నటువంటి పరిస్థితిలో ఆ అనుభవం మనం కోల్పోకూడదు అని చెప్పేసి ఈ నిర్ణయం తీసుకోవడం జరిగింది. ఇన్ఫాక్ట్ ఇంకా యాక్చువల్గా INS విక్రాంత్ తర్వాత 2 IAC 2 ఎయిర్క్రాఫ్ట్ క్యారియర్లకు ఆర్డర్ వస్తుంది అని అనుకున్నాం మనము. కానీ మనకు ఉన్నటువంటి బడ్జెటరీ కన్స్ట్రెయింట్స్ దృష్ట్యా బహుశా ఇప్పుడు ఒకదానికే పరిమితమైనట్టున్నాం మనము. ఈ అనౌన్స్మెంట్ కొద్ది రోజుల క్రితం వస్తుంది అనుకున్నాను, కానీ ఫైనల్గా అడ్మిరల్ హరికుమార్ గారు అనౌన్స్ చేయడం అనేది చాలా శుభసూచకం. ఇది భారతదేశానికి ఒక చాలా యునీక్ మనకు ఒక అడ్వాంటేజ్ మనకు ఉన్నది. అదేంటంటే మన అండమాన్ నికోబార్ దీవులు ఏవైతే ఉన్నాయో అవి లిటరల్ గా చెప్పాలంటే ఎయిర్క్రాఫ్ట్ క్యారియర్ లాంటివే, ఫిక్స్డ్ ఎయిర్క్రాఫ్ట్ క్యారియర్. నిజంగా అక్కడ మనం కూర్చొని మలక్కా స్టేట్ లో గుండా వెళ్తున్నటువంటి ట్రాఫిక్ అంతా కూడా మనము అజమాయిషీ చేయొచ్చు అక్కడ. కరెక్ట్. కాబట్టి అన్ని ఉండగా మనకు అన్ని ఎయిర్క్రాఫ్ట్ క్యారియర్లు అక్కర్లేదు అన్నటువంటి భావజాలం గతంలో ఉండేది. 2 ఉంటే చాలు, ఒకటి రిపేర్కి వెళ్తే కనుక ఇంకోటి ఉంటుంది సరిపోతుంది అని అనుకునేవారు అప్పుడు. తర్వాత ఏమైందంటే మనకు బే ఆఫ్ బెంగాల్లో ఒకటి, అరేబియన్ సీలో ఒకటి, 2 ఉండాలి అని చెప్పి నిర్ణయం జరిగింది. ఈ రెండిట్లో ఒకటి కనుక రిపేర్కి వెళ్తే పరిస్థితి ఏంటి అని నేవీను ప్రభుత్వం సుదీర్ఘంగా చర్చించి ఇప్పుడు 3వ ఎయిర్క్రాఫ్ట్ క్యారియర్ కోసం వాళ్ళు ప్లాన్ చేస్తున్నారు. సరే, నా దృష్టిలో మోదీ గారి ప్రభుత్వం మళ్ళీ కనుక 2024లో ఆయన మళ్ళీ పదవి బాధ్యతలు స్వీకరించిన తర్వాత 4వ దానికి కూడా ఆర్డర్ ఇవ్వబోతున్నారు వాళ్ళు. ఎందుకంటే మనం ఆల్మోస్ట్ గత 4-5 గ్లోబల్ రౌండప్స్ మనం చర్చించుకుంటున్నాము. ఇండియన్ ఓషన్ రీజన్ లో మనకు పెద్ద నెట్ సెక్యూరిటీ ప్రొవైడర్ గా బాధ్యత మన మీద ఉన్నది. కాబట్టి మనకు బ్లూ వాటర్స్ అంటే మన తీరాలు దాటి లోపలికి వెళ్ళి మనం కార్యక్రమాలు చేయడానికి మనకు శక్తి పెంచుకోవాలి. కాబట్టి ఆ దృష్ట్యా మనం ఈ యొక్క 3వ ఎయిర్క్రాఫ్ట్ క్యారియర్ తో ఆగబోము. ఇంకొకటి కూడా మనం ఆర్డర్ ఇవ్వబోతున్నాము. ఎఫెక్టివ్ గా చూడాలంటే మనకు కనీసం అంటే 6-7 ఎయిర్క్రాఫ్ట్ క్యారియర్లు ఉన్నట్లే లెక్క, అండమాన్ నికోబార్ దీవులు కలుపుకుంటే కనుక. కాబట్టి మనం రాబోయే దశకంలో మనం ఒక పెద్ద నేవల్ ఫోర్స్, ఆల్రెడీ మనం ఇండియన్ ఓషన్ లో మన పెద్ద ఫోర్సు, కాకపోతే మెడిటరేనియన్ సీ నుంచి పసిఫిక్ ఓషన్ దాకా కూడాను ఒక మహా గొప్ప శక్తిగా ఎదగడానికి ఇది శుభసూచకంగా నేను భావిస్తాను. హరికుమార్ గారి నిర్ణయం చాలా అద్భుతమైన నిర్ణయం. త్వరలో ఆర్డర్ కూడా వస్తుందని మనం వెయిట్ చూద్దాం. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, 10 మందికి షేర్ చేయండి. అలాగే కామెంట్ల రూపంలో మీ అభిప్రాయాలను మాతో పంచుకోండి. నేషనలిస్ట్ హబ్ గ్రూప్ ఆఫ్ ఛానల్స్ ను సబ్స్క్రైబ్ చేసుకుని తెలుగునాట జాతీయవాద జర్నలిజాన్ని ప్రోత్సహించండి. ఈ వీడియో కింద ఉన్న బెల్ ఐకాన్ పై క్లిక్ చేయడం మర్చిపోవద్దు.